안녕하십니까. 태양벽난로 박경수 실장입니다. 오늘 고객 여러분들께 소개해드릴 벽난로는 저희 태양벽난로에서 제작된 장작벽난로 메티스입니다. 장작벽난로 메티스에 대해서 간략하게 설명해 드리도록 하겠습니다. 장작벽난로 메티스의 경우 보시는 것과 같이 심플한 디자인의 특징으로 말씀을 드리면 화실 앞 유리에 그름이 끼지 않은 상태로 오랫동안 유지가 되고, 장작을 한번 투입 후 연소 시간이 굉장히 긴 고효율적인 벽난로입니다. 측면을 보시게 되면 화상 방지 기능이 장착이 되어 있어서 보다 더 안전하게 사용하실 수 있도록 설계를 하였습니다. 그리고 화실 상단 부분을 보시게 되면 이제 쿠커 공간이 있는데요. 이 쿠커 공간은 벽난로를 사용하시면서 고구마라든지 차 등을 이제 조리해 드실 수 있는 공간이라서 아주 벽난로를 사용하시면서 유용하게 사용하실 수 있으실 것 같습니다. 그리고 벽난로의 특징, 이제 핵심 기술인 화실을 좀 보여드리도록 하겠습니다. 벽난로 메티스의 경우 저희 태양벽난로에서 나오는 다른 제품들과 같이 화실 내구성을 극대화하기 위하여 화강석을 이렇게 사용을 해가지고 장착을 했고요. 그리고 화실 바닥을 좀 낮게 제작을 함으로써 장작이 앞으로 연소된 중간에 쏠림 현상을 없애기 위해서 이제 낮게 좀 제작을 하였습니다. 화실 이제 하단 부분을 보시게 되면 보시는 것과 같이 재바지가 있는데요. 보시는 것이 이제 메티스의 재바지인데요. 완전 연소를 하는 메티스의 경우 제가 적게 생기는데 불구하고 저희 같은 경우에 이제 고객님들의 편의를 위해서 재바지를 좀 깊게 제작을 하였습니다. 그래서 보다 더 편리하게 재처리를 하실 수 있도록 이렇게 제작을 하였습니다. 그리고 그 벽난로 그러니까 불 조절이라고 공기 조절을 하실 수 있는 이제 댐퍼를 설명해 드릴 텐데요. 메티스의 경우 측면에 1차, 2차 분리 댐퍼로 이렇게 정밀하게 조절될 수 있도록 측면에 댐퍼가 장착이 되어 있어서 또 사용하시면서도 보다 더 편리하게 사용하실 수 있을 것 같습니다. 이상으로 장작벽난로 메티스에 대해서 간략하게 설명해 드렸습니다. 감사합니다.